안녕하세요! 이번에는 맛있네요 바삭바삭 소스 소스가 더 맛있을 것 같아요 초콜릿 소스가 더 맛있어여 소스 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 매콤달콤한 맛 초콜릿 아삭한 맛 진짜 맛있어요 치킨이 아주 잘 어울려요 치킨을 먹으면 더 맛있게 잘 어울려요 치킨이 너무 좋아요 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 마요네즈 쫄깃쫄깃 팽이버섯 초콜릿 쫄깃쫄깃 매콤한 맛 매콤한 맛 매콤한 맛 매콤한 맛 너무 맵다 쫄깃쫄깃 아주 달콤한 맛 다음은 치즈스틱에서 만나요! 치즈스틱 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 바삭바삭 새콤달콤 새콤달콤 매콤달콤 새콤달콤 새콤달콤 초콜릿 너무 맛있어요 그리고 매운 양념이 너무 맛있어요 매운 양념이 너무 좋아요 초콜릿 바삭바삭 너무 맛있어! 너무 맛있어!